안녕하세요, 찐미네입니다. 오늘은 영하 6도 어김없이 아파트 테니스장을 나갑니다. 찐미 부부는 몸풀기로 짧은 스트로크를 5분 정도 해주는데요. 바로 세미는 여자 복식 게임에 들어갔고 저는 남자 복식 플레이어가 부족해서 난타를 이어갑니다. 오늘은 기온도 낮은데 바람까지 불어서 더 추운 날인 것 같습니다. 겨울철에는 특히 몸이 경직돼 있다 보니 쥐가 나거나 근육이 뭉치는 등 다치시는 분들이 너무 많은데요. 몸풀기 충분히 해주시고 안전한 테니스 하시기 바랍니다. 저희 찐미네는 겨울에도 쉬는 날 없이 열퇴하겠습니다.